నన్ను
నా ఎదు బిడ్డలు ఏదిన తర్వాత నా బిడ్డలు ఎదిగినాక నా బిడ్డలకు కాళ్ళు కడిగి వయస్సు ఎదుర పెట్టి అత్తగారింటికి సాగా తోలినాక నా బిడ్డల అత్తగారిళ్ళల్లో ఉన్ననాడు. కరమదాకు ఆయన కాళ్ళ దగ్గర అడగలను మంచాల పడితే నన్ను తిన్నవారి అడిగేది లేదు, నన్ను ఉన్నవారి అడిగేది మూనగు లేకపోయరనా. ఇద్దరు బిడ్డలని రంగు పెట్టుకొని దెబ్బలని ప్రాణం వెళ్ళిపోతే మన ఇద్దరు బిడ్డల
మంది బిడ్డలు ఉన్న వాళ్ళు ఎంతో మంది, మొత్తానికి లేని వాళ్ళు ఎంతో అమ్మా. పెద్ద బిడ్డ దైవవతి ఉన్నాగా కొడుకు లేడని కోటి దేవతలు పూజలు చేసి పొల్లారు మంది కడితే నీతి లేని బ్రహ్మదేవుడు బిడ్డతో కొడుకు సంతానం ఓడిగట్ట, బిడ్డ సంతానం ఓడిగట్టాడు. బిడ్డ పుట్టడానికి బిడ్డ వారేసుకున్నా మరి అప్పటికి ఇప్పటికన్నారు. పల్లల్లో పండ్లు అరటి పండ్లు తీపి, అరటి పండ్ల కన్నా కన్న కడుపు తీపి. వాళ్ళు పుట్టడానికి నువ్వేమి చెప్తావు, నేనేమి చెప్తా? మరి ఇదే చిన్న బిడ్డకు మాత్రం మగ బట్టలు వేసి కొడుకు లేక అంటే నీకు అంత ప్రేమ ఉన్నది, లోకం మీద ఎంత మందిని చూస్తలేమే. పెళ్ళైన తర్వాత భార్యల మాటలు పట్టుకొని అమ్మాయికు గంజి పోయారు, అత్తమా గంజి పోయారు, కోడళ్ళు చూస్తలేము, కొడుకులు పాడవాడ కొడుకుల దగ్గర ఈ బిడ్డలైతే పెద్ద బిడ్డ మాత్రం పందంగా కట్ట పాలన తెలగడిలో
పుల్లం ముందు ఉంటే ఆ పుల్లం కొద్ది రాజవేల తరట తల్లి అయమది బిడ్డ ఆవుల కన్నారా గోవుల కన్నారా పల్లె కన్నారా పట్టణం కన్నారా కన్నూరి కన్నారా బిడ్డ పుట్ట పాయన నాగరికి ఏమో నడివంక కొడవరికి ఏమో పిడివంక అని బిడ్డకి ఒక్కరియదు ఈ ఊరు ఆమె రంగనగరం నీ భర్త వేరు ఆమె రంగ మహారాజు నీ పేరు అయమావతి నీ పెద్ద బిడ్డ దైవవతి చిన్న బిడ్డ దేవి కన్నడ దేవి నీ బిడ్డ దేవిక పేరు మీద నువ్వే అందమైన పాడవాళ్ళు బొమ్మందరం